정선의 문천식의 지금은 라디오 시대 3부 들어가시죠. 자, 잠시 후 이에 낀 가로로 낀 시금치 줄기처럼 많이 거슬리는 그런 고민들 예. 쏙쏙 뽑아드리는 시간이에요. 할매 할배 상담소 이어집니다. 말자 할매 오시고요. 스타죠. 그리고 네. 춘식 할배, 선자 할매 세 분의 신들린 티키타카 뜨겁습니다. 말자 할매에게 고민 상담 받고 싶은 분들 사연 보내주세요. 아, 말자 할매 상담이 지금 물이 올랐어요. 맞아요. 자, 예를 들어서 사위가 장모님 하면서 애교를 부리는데 그게 사위가 그런 모습을 보이는 게 네? 부대낀다. 오. 귀엽지가 않다. 장모님이 그가 아이인가 봐. 그리고 얘 이상하다 그러면 잘 삐지는 성격이래. 아, 사위가. 진짜요? 그러면 뭐라 할 수도 없고 아유 난 어떻게 해요 이제부터 뭐 이런 류의 사연들을 보내주시면 하긴 말자 애교를 모든 장모님 좋아하지 않으실 수 있어요. 그렇죠? 그렇죠. 장모님 뀨뀨 까까 이러면 싫어할 수 까까 있- 이거 진짜. 아유, 그러니까요. 약간 이럴 수 있으니까 말자 할매의 어떤 네. 해안과 지혜를 좀 빌어보죠. 네, 문자번호 샵 8001번으로 다양한 사연들 보내주세요. 짧은 문자 50원, 긴 문자, 사진 문자 100원이고요. 스마트 라디오 미니 무료입니다. 사연 소개되시면 모바일 커피 교환권 드려요. 네, 광고 듣고 바로 올게요. 저 이제 니들은 한번 늙어봤냐? 나는 늙어봤다. 인생의 매운맛, 단맛 겁나 느껴본 할매 할배의 고민 해결 시간. 할매 할배. 상담소. 에이. 어떤 고민을 던져도 명쾌한 해답으로 홈런을 딱 때려버리는 상담계 추신수 말자 할매 어서 와요. 아이고 반갑습니다. 예, 말짤매입니다. 아유, 좋다, 예. 좋다, 좋다. 우리 말짜면은 예. 말이 나온 김에 야구 좋아합니까? 그 아무래도 신랑이 야구 선수 출신이니까 관심이 좀 표정이 안 좋으시네. 죄송한데 제가 예. 야구를 볼 줄을 모릅니다. 아 진짜요? 그 의외네. 예, 의외예요. 예. 아 남편을 소개받았을 뿐 야구가 좋아서 한 건 아니구나. 예, 만나보니 야구를 했다고 하더라고요. 아이고. 예, 아, 그랬지. 내 친구는 야구 선수는 좋아하는데 야구는 싫다. 아, 또 그런 사람들 많아요. 선수 밴이야. 예. 그런 거 있지. 잘 몰라요. 그 개그우먼 전영미 씨가 예. 포수들의 허벅지를 굉장히 매력 있게 느끼는 그것은 거예요. 이제 예. 전영미 씨가 의지하고 싶은 상대가 이제 그런 데서 의지하고 싶다. 아, 건강미. 예, 아, 의지하고 싶을 수 있잖아. 그렇지, 사람은. 그렇지. 음. 예. 아 그나저나 남편분하고 오랜만에 데이트했다는데. 예. 예? 오. 이제 간만에 예. 그 아이고. 불화설도 있고 이러니까 제가 하도 말자쇼에 남편을 얘기하고 이러니까 불화설도 있고 이래서 불화설이 우리는 괜찮다. 아, 윈쇼윈도가 아니다. 사랑한다 하는 아. 마음으로 카페도 가고 이렇게 했죠. 아, 그래, 잘해. 그래요. 연예인 부부는 그런 설정 필요야. 돈 많이 썼어요. 네, 돈 설정 한 장 남기려고 네. 초밥을 한 25접시를 드시더라고요. 14만 원 예. 나갔네요. 어떻게 하셨어요? 딱 알죠 나는. 이야. 네. 야, 귀신 같다. 카페도 갔어요. 예. 42,000원. 이야. 나가지. 아, 이거 굉장 나오기 어우, 힘든데. 맛있었어요. 그래서 돈 많이 이제는 썼네. 각자 밥 먹고 만나자 이렇게 얘기를 했어요. 예. 아, 그나저나 나 저기 말자 할매 쇼 보다가 궁금한 게 저 정범균 씨한테 안마기 9만 원짜리 선물 받았나? 아, 이거 재밌잖아요. 응. 그거를 같이 봤어요, 남편하고. 아, 그래가지고 남편이 응. 아, 저거 살게 이러면서 네. 다른 사람이 사줄 수 없지 하면서 응. 그때 이제 사줬어요. 98,000원을요. 오. 3개월 할부로요. 할부. 그런 기념일 선물로. 그러더라고요. 이거는 12개월이 안 눌러져. 그러고는 예, 야 이 녀석아 그걸 12개월 하려 그랬니? 하면서 3개월에. 그래서 아이고. 잘하고 있어요. 아이고, 아이, 남편이 그래도 노력한다. 네, 해줬어요. 사회 초년생인데 네. 그 정도면 많이 쓴 거지. 큰 돈 썼지. 그래요. 알뜰하시네. 네. 그래야. 자 말짤면은 본격적으로 고민 상담 해보죠. 할매 할배 상담소 오픈합니다. 자 우리 43년생 양띠. 정선자 씨가 스타트. 컴온. 예. 4521님이 나 진짜 고민 있어요. 자고 나면 생기는 얼굴 베개 자국. 이거 생기면 하루 종일 남아 있는데 야 이거 해결 방법은 땡톡수 주사밖에 없을까? 아니면 뭐 먹을 걸 때리 넣어가지고 얼굴을 통통하게 만들면 좋겠지만 뱃살이 더 통통해져서 때리 넣는 건 안 돼요. 아하. 아이고. 그치 이게 언제부터냐? 이제 4 정도 지나고 맞아요. 아유, 앞자리 맞아요. 이제 그렇게 되면은 4학년부터 자국이 안 없어져.
맞아, 오래 맞아. 가지. 그렇지. 언제부터 저기 자국이 좀 안 없어져? 아직 저기 괜찮아? 아니에요. 저도 있죠. 있어? 네, 있어요. 근데 자체적으로 잠을 흠하게 자는 사람들이 자국이 남아요. 곱게 자는 사람은 설득력 있어. 이렇다 하기 때문에 네. 그 안 남는단 말이지. 그래. 그래서 땡톡스를 맞아도 야가 얼마나 가줄 거냐고. 그치. 베개 못 이겨요. 아. 그리고 이제 나이가 들면 상처 나도 아물기도 더뎌요. 그래. 그러니까 이건 그래도 내가 그래도 아직까지는 그래도 잠을 또 활기차게 잘 체력이 되나 보다. 아니면 힘도 없으면 이렇게 잤다가 그래? 일어나요. 자국도 긍정적이다. 안 남게. 그러니까 베개 커버를 좀 바꿔. 밋밋한 걸로 바꿔든지 아니면 나처럼 목침을 쓰시면 100일 일이 없습니다. 자국이. 멍이 들건지 한쪽으로 모서리로. 여기가 거의 괴사될 정도로 아이, 피가 돌아내겠지. 몰아갔지. 그것도 위험해. 야, 그건 목침처럼 생겨서 목침 배구잖아. 재밌겠다. 나무끼리 부비면서 사는 거지. 이야, 이거 작품이다. 예. 백남준 씨 작품이다. 예. 그러니까 뭐 본인이 만족하려면 땡톡스도 맞으시든지 하는데 이 베개 자국은 우리 평생 가는 거예요. 그래, 어. 이게 약간 귀멸의 칼날처럼 이렇게 네, 있어 가는 주는 거야. 것도 응. 있어 보이잖아. 맞아요. 다음 고민 볼게요. 예. 9701님 말 짧으면 안녕하세요. 저는 8년차 돌싱이에요. 아들 키우는 데만 온 정신을 집중하고 한눈 팔지 말자 했는데 누군가 저한테 잘하고 있다고 힘들 땐 좀 기대도 된다고 어이구 등이라도 따스하게 안아주는 사람이 있으면 좋겠다라는 생각이 듭니다. 아이고, 어떻게 하면 이런 마음을 떨쳐버릴 수 있을까요? 떨쳐. 운동도 매일 하고 취미생활도 하고 책도 많이 읽고 있긴 합니다. 아이고, 잘 살겠구만. 8년차 돌싱. 에이구, 뭐 하려고 외로웠겠다. 또 만날라 아니 잠깐 뭐 하려고 또 만날라 그래요. 우리 한 번 다쳤는데 네. 그 사람이 처음에는 온기 있게 안아 주겠지. 그러다 또 언니는 목침 베고 자야 돼요. 아하. 다 사람은 유통기한이 있는 거예요. 아이고. 지금은 혼자를 즐기란 얘기라. 아. 그리고도 외로우면 여기저기 5만 4만 8방에 베개 갖다 놓고 이리 뒤척거리면 저기 툭 받치고 이리 뒤척거리면 저기 툭 받치고 그렇게 느끼면서 사시면 되는 거야. 그 베개로 느끼는 거랑 사람이랑 또 느끼는 게 다르니까. 베개는 상처를 안 주잖아요. 그렇지. 자국만 주지. 아. 근데 사람은 상처를 주게 돼 있단 말이에요. 그런 게 있어. 그리고 저거 이제 내가 이런 거 너무 깊게 공감하면 또 기사 나갈까봐 말을 아낄게. 있게요. 있게. 그런데 이제 두루뭉술하게 말하면 안 나가더라고. 두루뭉술하게 말해볼게. 이게 아주 외로워가지고 환장을 할 때는 사람을 만나면 안 돼. 아 그래요? 정답이에요. 판단력이 흐려져. 맞아요. 누가 내 잔머리만 올려줘도 겁나 심장이 나대. 응. 여기 머리 가르마만 살짝 건드려줘도 그냥 넘어가. 그치. 외로울 땐. 그래서 맷집을 좀 키우고 어. 혼자 할 수 있는 무언가를 좀 많이 양산해 내는 것이 네? 만남을 위해 준비할 수 있는 기간이다. 맞아. 그래요? 준비해야 되는 덕목이다. 난 이제 아우, 생각해. 명언이다. 내가 강해져서 만나는 사람과 나약했을 때 만나는 사람이 확 다를 거예요. 이때 조심해야 돼. 맞아. 이때 누군가 아, 외로울 때? 살포시 다정하게 다가오고 이러면 이때 비밀번호 바꾸고 맞아. 이때 계좌 정리 다시 하고 맞아. 다 아우, 이렇게 정리해놔. 그간 그래도 8년 동안 애들 잘 키웠다. 네, 응. 대단해요. 응. 네. 그러니까 너무 인정받고 싶은 거요. 애들은 맞아. 이제 애들의 삶을 찾아가고 있는데 나는 뭔가 갈아 넣은 만큼 뭔가 보이질 않으니까. 근데 내가 먼저 인정해줘야 돼. 맞아. 내가 나를 인정해야지. 하여튼 조심해야. 네. 조심해야 돼. 조심 또 조심. 응. 다음은 윤희니님 거 네. 볼게요. 제 친구 중에 자꾸 제가 사는 걸 따라 사는 친구가 있어요. 아유, 꼴보기 싫어. 쌍둥이도 아니고 왜 따라 사냐고 하니까 그냥 제가 사는 게 다 좋아 보인대요. 뭐야? 어떨 땐 커플도 아닌데 똑같은 점퍼에 운동화를 신고 만날 때도 있어요. 어찌해야 할지 고민입니다. 아이고. 이게 뭐야 이게? 근데 나는 조금 좀 달라요. 제가 사는 거를 누가 물어보고 따라 사고 이러면 너무 신나는 거야. 기분이 좋아. 그러나 이런 경우는 있죠. 걔가 그걸 따라 샀는데 네. 걔가 너무 잘 살려. 아. 현저히 내가 남루해 보일 때는
그럴 때는 조금 삐딱선을 타는데 아. 요거 아마 보냈는 사람도 그럴 거야. 근데 내가 더 멋지다 이러면은 오히려 제가 나를 어이, 그렇지. 그리고 얼마나 친구가 또 자존감이 높으냐면 물어보잖아. 어디서 샀냐고. 몰래 쓱 이렇게 하면은 얄밉겠지만 물어보고 사고 이러면 얘 이게 정말 예뻐 보이나 보다. 내가 입어서 더 예뻐 보이나 보다 하면서 알려줄 수도 있는 거고. 그게 맞아. 윤희니님이 잘 살리는 거예요. 맞아. 이게 딱 봐서 돈 주고 샀냐 싶게 걸치고 다니는 애들은 물어보지도 않아. 그게 나. 아이 그러지 마. 네, 해지 마라. 어떤 왜 사람들이 그래? 항상 내 옷을 얼마 줬냐고 물어봐요. 나는 그게 너무 기분이 상해. 해지 마. 너 에이. 이거 얼마 줬냐? 왜 가격을 얘기하지? 그러니까 그걸 돈으로 이제 치렀냐 이런 이제 뉘앙스인데 그런 나는 거야. 근데 그렇게 생각 안 해. 나는 저기 말짤매가 예전에 이렇게 옷 툭툭 걸치고 다닐 때 예. 제가 색감을 보는 눈이 참 예사롭지 않다. 나 좋아해. 나는 인정했어. 디자인도 잘 보고 지한테 잘 어울리는 거를 골라. 맞아요. 예. 지난주에 이슈가 됐던 그 헤어스타일도 예, 굉장히 세련된 스타일이잖아요. 예. 그 주변에서 누가 안 따라했어요? 말을 아끼자 그것은. 안 따라하고 있어. 안 따라하고 있어. 예. 아끼자. 여튼 그러니까 자존감을 높이시고 막 그거 일일이 신경 쓰지 마. 그러면 평생 걔 만나면 그런 것만 보이죠. 맞아. 예. 근데 사실 꼴보기 싫은 건 인정. 맞아. 너무 따라하면 그럴 거야. 좀 그래요. 그래요. 자, 쉬어가는 순서입니다. 말짤매. 혹시 듣고 싶은 노래 있으면 추천 좀 해줘요. 이거는 그거에 뭐또 도플갱어 이런 거 제목은 없을 거 아니에요. 그죠? 우리 돌싱 언니가 새로운 사랑을 또 그래도 조금 안정되게 강해져서 찾길 위험하지 바라면서 않은, 도원경 씨의 다시 사랑한다면 아, 한번 좋다. 들어볼까요? 네. 정말 참 따뜻하다. 음. 예, 말자 할매하고 함께하는 네. 할매 할배 상담소. 상담소. 예, 계속해서 이제 고민 사연 만나봐요. 출시 할배가 읽어봐요. 근데 저는 예. 이제 예. 고민 만나기 전에 제 고민이 하나 있는데요. 뭐요? 사실로 예, 저기 홍진경 씨. 예. 아니, 지난주에는 멋스러워. 김신영이가 또 왔다 가더니 예, 이번 오늘 주에 또 뭐 많은 사람들이 홍진경 씨가 왔다 갔다 예, 하더니 예. 이렇게 먹고 산다. 예. 예. 근데 다들 웃고 가시네요. 자도 설정하면 만만치 않으니까. 우리 하고 있는 좋아요. 꼬락선 일봐요. 예. 안 웃기겠어. 그래. 아니 내 고민이 이게 좀 MBC에서 해결을 해주실라나 모르겠네. 뭐예요? 어떡해. 저거 지금은 라디오 시대 저거 네. 저 좀 다시 찍어야 되지 않아요? 맞아요. 저기 저게 몇 살 때 거예요? 한 8, 9년 됐어요, 사실. 아이고야, 네. 요거 조금 다시 연륜 있게 연륜 있는 느낌으로다가 한번 이제. 다시 찍어보면 그리고 어떨까? 사진도 겁나 많이 만졌어. 네, 맞아요. 깎고. 뽀샵을 했어. 뽀샵을. 저기 그래요? 저 문춘식 할배 저기 네. 툭툭거리 우려낸 거 봐봐. 그래서 그러니까. 넥타이 멜라다가 저거 안 맨 거 저런 섹시하게 거, 보이려고. 예, 저런 것도 참 힘있잖아. 잘하셔. 예, 그래 그게 고민이었어. 예, 저거 많이 좀 거슬렸나 거슬렸구나. 보네. 예, 아, 항상 그래요. 저 이질감이 느껴져요. 대문 얼마 사진 전에 나 바꿀게요. 저 공항에서 직원한테 한번 지적받았어. 신분증 사진 업로드하라고. 아씨. 어쨌든 것 같아. 희한하게 모멸감이 느껴지더라고. 32살에 내가 업로드한 건데 그거 지적받았어. 또 한번 싹 갈아야 되네. 안 그러면 그렇죠. 한 40년 지났으면 갈아야죠. 비행기 못 탈 일이 많이 생기거든. 알아보지 못하겠어요. 그랬더니 말을 아끼더라고. 아하. 착하셔. 잠깐 예. 순간 외로웠어. 예. 아유, 알겠어, 예. 그래요. 알겠어. 사연으로 들어갑니다. 예. 익명으로 해달래요. 왜 그래? 비상금이 300만 원 정도 됩니다. 7군데로 나눠서 감춰놨는데 아내가 한 군데를 발견해서 걸렸어요. 혹시 더 있냐고 추궁하는데 나머지 6군데 중에 한 군데는 기억이 안 납니다. 야, 이거 솔직히 말하는 게 살 길일까요? 아니면 입을 꼭 닫을까요? 요새 잠이 오질 않습니다. 상담 부탁해요. 착해 빠져가지고 왜 이렇게 착해? 이런 걸로 고민을 해. 한 군데 들켰으면 거기가 끝이라고 그럼. 잡아떼야지. 네. 그럼. 300이 뭐 이거 걸리면은 그냥 잔소리 잡들이 아이고. 한 달치예요. 앞으로 지나는 모든 동선에 네. 그냥 도청 감청이 그냥 따라올 건데 그래. 피곤해지게 뭘 그래. 그래서 오히려 제 안전한 데로 싹 다 다시 옮겨놓을 필요가 있는 그렇지. 거지. 비상금은 갖고 있어야 그게 기지국을 힘이지. 바꿔. 이거는 100%. 어떻게 바꿔요. 이런 거 숨겨본 사람 입장에서 얘기를 해줘봐. 나는 이제 뭐 거지 개털이지만 뭐야 비닐을 뒤집어 쓰고. 뭐 많이들 숨겨야 돼요. 젊었을 때는 돈이 필요합니다. 맞아요. 예. 이게 힘이야. 그래 잘했어. 예, 칭찬해. 분산 투자한 건 잘한 거요. 맞아. 한 곳이었으면 끝났어. 끝났지. 7군데 7, 4, 28. 한번 걸렸다면 40이니까 걸리지 마세요. 커. 커. 그래, 건바이 건으로 사과를 해. 예. 다 불지 말고.
또 사과를 몰아서 미리야. 그리고 또 걸리면 얘기하면 되겠네. 그치? 정말 나 몰랐어. 그치. 나도 까먹고 있었어. 정말 잘 찾는다. 이거 나 아직 MRI 찍어볼까봐 나 아직 싹 다 까먹었어 이렇게. 맞아. 저 최윤혜님 네. 예예. 남편 코골이가 너무 심해요. 아이고야. 에휴 씨. 그래서 내가 다른 방 가서 자면 은혜서 따라 들어와가지고 같이 자. 그래? 잠 편하게 자고 싶은데 어떻게 해야 할까요? 잘하네요. 아이고 남편은 각방이 싫은가봐 그죠? 야, 따라 들어와서 잘 정도면 재혼 아니요? 와 이거는 이거 초혼이 쉽지 않은데. 쉽지 않은데. 근데 이거 코골이 저희 남편도 굉장히 심하거든요. 네. 그래? 근데 저희 남편하고도 이제 저도 이제 사실은 저희 아이를 분리수면 시켜야 되는데 그게 이제 어떻게 하다 보니까 이제 남편을 분리수면 하게 됐어요. 아하. 애를 재우면서 잠들길래 거기 이제 그냥 놔두고 제가 혼자 안방에서 자고 너무 편하더라고요. 근데 애도 다행인 거는 젊어가지고 그런가 귀가 그렇게 예민하지 않고 이제 머리 대면 자니까 아빠 코골이를 거의 뭐 자장가 삼아 자던데 아이고 다행이다. 가끔 같이 잘 때 제가 너무 힘들어요. 그때는 과감하게 후려쳐야 돼요. 여러분들 코골이 그거 참으면 안 돼요. 과감하게 그냥 코를 팍 하나씩 쳐줘야 컥컥컥컥 하면서 컥컥 하면서 일어나고 왜 이렇게 한단 말이야. 아이고 그렇지. 그럴 수밖에 없지. 이거 진들 코 골고 싶어서 고냐고. 그렇게 타고났는데 코기관이. 그치. 그래야 이제 가장 그 클래식한 방법은 후려치는 거죠. 후려쳐요. 이거 답 맞아요. 없어요. 이게 또 수술한다고 다 좋아지지도 않다 그러더라고요. 요거 그거 이제 뭐 이비인후과 같은 데서 뭐 대여해가지고 기계도 쓰고 뭐 그렇게 별게 다 하는데. 있어 요즘. 입에 스티커도 한 3개 붙이고 자거든요. 네. 뭐 아무리 좋은 데 거 써도 아침에는 너덜너덜해졌어요. 저런. 다 떨어져가지고. 풀피리가 됐구나 풀피리. 비리 하고 그냥 내리쳐야 돼. 그냥 내리쳐. 다시 붙여줘. 다 필요 없어 밴드. 아이고 그래요. 아이고야 너무 생활에서 우러 나오는 찐이다. 예. 네, 아 자, 재밌다. 9882님. 예, 바빠 죽겠는데. 죽겠는데. 바빠 죽겠는데 맨날 핸드폰만 보는 사장 어떻게 할까요? 속 터져요. 아이고. 사장이잖아요. 예, 휴대폰을 보든 뭘 보든 간에 이 사람 주머니에서 내 월급이 나오잖아요. 아. 그러니까 보도 못 본 척하면서 나는 무소의 뿔처럼 내 일을 해야지. 아 회사가 많은 게 아니라면. 예, 억울하면은 내가 사장 돼야 돼요. 그래도 맞네. 모든 직장 생활이 그렇지 뭐. 어쩔 수가 없어요. 냅두세요. 냅두세요. 아, 매일같이 나만 보는 것도 아니고 핸드폰 들여다보면 고맙지 뭐. 뭐 어떤 사장님은 CCTV만 보는 사장님. 에이. 아이고야. 그런 숨 막히는 것보단 나은 거야. 그러네. 아유, 화장실 몇 번 갔는지도 체크하는 데가 그래요. 있어. 그런 양 선생이 어디 있어? 맞아요. 아이고 뭐 벌써 끝날 시간인데. 아이고 아, 그래? 끝났다 PD가 막 끝났어. 손을 막 휘젓는다. 예. 여기서 10분 더 하면 뭐 할증이 붙나? 하루같이 끝내. 뒤에서 이제 또 뭐라 그러겠지. 맞아. 그래, 아이고, 해야지. 그래, 하여튼 말자할매가 요새 핫이슈라 바쁘니까 아이고, 빨리 보내줘야 돼. 시간이 핫합니다. 예. 그래 또 할매 상담소 고민 있으면 보내주고요. 예. 짧은 글 50원, 긴 글 100원, 문자 샵 8001번으로 보내주세요. 스마트라도 미니는 무료입니다. 예. 말자할매 오늘 너무 애써줘서 고마워. 예, 또 올 테니까 그때까지 건강하자고요. 네. 그래, 죽지 말고 살아서 봐. 소품 잘 챙겨오시라. 가만 챙겨올게요. 땀이 줄줄 날라 그래요. 미치겠어. 갑니다요. 고마워요. 다음 주에 봐. 안녕. 안녕.